서울 공연의 첫째 날입니다. 네, K-스포 dom에 서는 게 이제 약 1년 6개월 만이래요. 그렇게 오랜만이에요? 이렇게 맞아요. 무대에 오르니까 네, 오늘이 공연 날이라는 게 실감이 나네요. 네, 오늘 첫째 날이라 많이 설레고 긴장되는데요. 에버랜드 얼굴 먼저 보니까 안심되는 것 같아요. 네, 오늘이 또 투어 시작인 만큼 저희도 준비 많이 했으니까요. 네, 스포는 또 안 되지만 싱코페이션이라는 타이틀에 어울리는 순간을 오늘 제대로 보여드리겠습니다. 네, 보고 다들 오늘 컨디션 어때요? 오, 오늘 공연 찢을 수 있죠? 네! 기대해 보겠습니다. 네, 그럼 저희는 워밍업 제대로 해볼까요? 저희 사운드 체크에 빠질 수 없는 곡 와이프 시작합니다. 어서! 아바타가 있다고. 잠깐만, 잠시만요. 지금 혹시 지금 잠깐만 지금 대본에 없지만 혹시 아바타 분장 하신 분 진짜 계실까요? 그래서 한번 손 들어보세요. 거기. 진짜로? 어디야? 그거 올라와야 되는데? 잠시만요. 어디야? 전세현 미안한데. 결혼하자 씨 여기도 있어요. 여기 아바타 옷. 또 있어? 아바타 결혼해. 제발. 나랑 결혼해. 와! 결혼이 진짜 멋있어 와. 올라와야 돼. 올라와야 되는데. 올라와야 돼. 이따 한번. 딱 기다려요. 딱 기다려요. 아빠가 공연할 때 올라와야 돼요. 진짜 대박이다. 네. 좋네요. 네, 좋습니다. 자, 여러분 우리 사운드 체크도 와이프를 시작했으니까 진짜 텐션이 확 올라갔어요. 다들 다시 같이 불렀죠? 오케이. 아무튼 저는 와이프로 이제 좀 힙합 시작하는 게 좋거든요. 그래서 다음에도 조금 기대가 되네요. 다음 곡은 뭘 할까요? 네. 에버랜드 본 공연 때도 이렇게 크게 따라 불러줄 거죠? 네, 저희 노래는 에버랜드 목소리가 들어가야 완성이거든요. 그래서 오늘은 특히 첫째 날이라 여러분 호응이 더 중요해요. 네, 멋있는 무대 진짜 많아요. 진짜 많죠? 네, 맞습니다. 아니 사실 우리 서울
좋아? 좋아? 너무 좋아? 네, 좋은 것 같아. 일찍 어. 그래. 그럼 아마 본 공연 시작하자마자 진짜 소리 장난 아닐 것 같아서 네좀 좀목좀 풀으세요. 좀뭐 부르세요? 뿌리세요. 네, 좋아요. 자 이제 멋진 무대를 저희가 쉴 틈 없이 꽉꽉 담았으니까요. 긴장하시고 지금 몸 제대로 풉시다 여러분. 그럼 다음 거 뭐죠? 네, 다음은 이번 공연의 분위기를 살짝 맛볼 수 있는 곡으로 가보려고 하는데요. 어떤 곡인지 아시나요? 네 바로 다음 곡 가볼게요. 니고 한다고? 어떤 분위기인데? 그러니까? 우리 나 사실 저랑 제일 닮은 라이언 하겠습니다. 네, 렛츠 고! 맞아요? 섹시한 노래네, 섹시. 양날의 파여 파랗게 타는 밤 미지근한 노래를 태우게 살짝 드러내는 샤라 달아오르는 산적 발자국은 내 왕관을 맴돌게 넌 나의 노래가 기록이 많은 몸을 맡기고 너의 곁을 마치고 사자의 손을 마치고 너의 몸을 삭히고 나의 몸을 말리고 이제 느끼죠. 정말 이게 예상할 수 없어요. 와이프 하다가 라이언 하다가 오늘 진짜 셀리스트 어떻게 될지 다들 궁금하시죠? 아무튼 궁금한데 진짜 한 초도 졸리하면 안 돼요. 왜냐면은 계속 이렇게 긴장하셔야 돼요. 알겠죠? 네, 모모 즐거우세요? 네! 노래는 덕분에 저도 너무너무 즐거워요.
크네요, 네. 저도요. 뭔가 수줍어요. 네, 이제 저희 사운드 체크가 한 곡 남았는데요. 우리 네 분은 듣고 싶은 곡 있나요? 언어? 뭐는? 언어 들었어. 뭐도? 또 뭐 있어? 퀸카. 퀸카? 또 뭐 있어? 여기까지 들었어. 우리 곡이 너무 많아서 하나 고르기 좀 세뇨리다? 아, 세뇨리다. 세뇨리다 있었다고? 그래. 내가 알았어요. 그럼 여기서 다 할 수가 없으니까 이따 공연 때 기대해 주세요. 자, 그러면은 사운드체크 마지막 곡 네버랜드랑 가장 크게 놀 수 있는 곡으로 준비했는데요. 가볼까요? 좋아요. 음악 주세요. 무슨 곡이에요? 말 안 했어? 어때요? 사운드 체크 재밌죠? 근데 이 사운드 체크 할 때마다 느끼는 게 너무 아쉬워요. 이게 본 공연을 더 재밌게 즐길 수 있는 건 것 같아, 진짜. 그래서 일찍부터 이렇게 와주신 게 너무너무 감사하고. 그러면은 이제 또 사운드 체크도 했으니까요. 이제 좀 슬슬 분위기도 느껴지지 않아요? 네버버? 네, 이제 사운드 체크라서 좀 짧지만 네버랜드랑 이렇게 가까이에서 시작할 수 있어서 너무너무 좋았어요. 오늘 첫째 날이라 더 설레고 긴장되는 것 같아요. 긴장되세요? 근데 긴장하시겠어요? 너무 떨려요. 너무 떨려요. 네, 저희 본 공연에는 지금보다 더 크게, 더 많이 다 보여야 해요. 알겠죠? 아시죠? 네, 아시지만도 저희가 이제 본고연을 위해서 준비하러 갈 건데요. 네버버 진짜 잠깐 기다리면 저희 곧 나오거든요.
완전히 기다려 주셔야 합니다. 물 좀 마시고 좀 뭐 이제 오늘 진짜 뛰어야 될 거예요. 같이 준비 다 되셔야 돼요. 알겠죠? 네, 그러면 우리 마지막으로 인사할게요. 잠깐만요. 그래서 좀 더 잘 보이게. 네. 어디서요? 여기 위에서 할까요? 아, 위에서 좀 할까요? 멀리도 너무 보시고. 멀다. 그러니까 이 무대가 어떻게 자. 하려고. 그러면은 인사할게요. 할까요? 하나, 둘. 아이, 감사합니다. 지금까지 잘했어. See you soon. 바이바이. 빨리 올게. 아빠타 기대할게요. 아빠타. 올라와야 돼요. 오. 리프트. 안녕. 물 많이 마셔요. 제발 물 많이 진짜로. 마시고. See you later. 근데 또 화장실 보고 싶으면 어떡해? 참아야지.